여러분도 행운의 주인공이 될 수도 있답니다. 첫 번째 번호는 7번이에요. 운을 업그레이드 시켜줄 수 있는 특별한 숫자죠. 다음은 23번. 이 숫자가 당신의 행운을 불러올지도 몰라요. 번호 15번. 이 숫자는 행운을 따르는 새로운 시작을 의미해요. 그리고 32번. 행운의 문이 열릴 거예요. 우리의 다섯 번째 번호는 41번. 이 숫자가 당신에게 축복을 가져다 줄 거예요. 마지막으로 보너스 번호는 9번이에요. 이 숫자가 있으면 행운이 더욱 가까이. 재밌는 추첨을 기대해주세요. 그리고 이번 영상이 마음에 드셨다면 채널을 구독해주시고 우리와 함께 더 많은 추첨 영상을 즐겨보세요. 행운이 꼭 당신 곁에 있기를 바라며 다음 영상에서 만나요. 감사합니다.